今年總決賽第一場喺雷霆主場開打，溜馬開局比較慢熱，手感一般，加上接連失誤，第一節就落後9分。雷霆呢邊就靠住出色嘅防守，造成溜馬半場19次失誤，加上 SGA 上半場嘅19分，半場領先57-45。第三節嘅分差一路喺10分左右徘徊，溜馬尾段連入2球3分追近，但係 SGA 嘅最後一擊3分穿針，幫雷霆維持9分優勢。第四節雷霆一度拉開到15分，但係 Toppin 同 Turner 嘅3分幫溜馬打出12-2 run 追近比數。雷霆雖然一路保持住領先，但係溜馬呢邊咬住唔放，去到最後1分鐘，史亞琴嘅補籃幫溜馬追到1分差距。另一邊嘅 SGA 中距離唔入，時間仲有10秒，溜馬選擇唔叫暫停，個波俾到 Haliburton， 佢大波去到右邊45度頂住防守射個 pull up 中距離絕殺。Haliburton 再次創造奇蹟，14分10籃板6個助攻，加上1球價值連城嘅絕殺，以111-110大隊反勝雷霆，偷走 Game 1。